턱끈이나 구강 테이프 같은 입 벌림 방지 밴드, 코골이에 도움될까? 입으로 숨을 쉬는 구강호흡은 아이들 같은 경우 부정교합은 물론 얼굴형을 변형시키고 세균이 편도를 감염시켜 천식이나 비염을 유발하고 입안이 건조해지면서 구취나 충치가 생기기 쉽습니다. 주로 코막힘, 비염, 축농증 등 코질환이나 편도나 아데노이드 비대증과 같은 문제로 구강호흡을 하게 되며 코골이나 수면무호흡증도 주로 혀 뒤쪽과 목젖, 편도 등 상기도가 좁아져 입으로 호흡하는 경우가 많습니다. 입 벌림 방지 밴드는 이런 구강호흡을 막아 코로 숨을 쉬게 도와주는 보조기구로 모두에게 효과적인 것은 아닙니다. 심한 코골이나 수면무호흡증이 있는 사람의 경우 코와 입을 동시에 막을 수 있기 때문에 매우 위험할 수 있으며 오히려 호흡곤란을 유발시켜 코골이나 수면무호흡증을 더 악화시킬 수 있습니다. 코골이나 수면무호흡증은 입이나 코의 문제가 아니라 좁은 기도가 원인인 질환입니다. 코골이를 개선하기 위해서는 수면 다원 검사를 통해 정확히 진단한 후 전문의와 상담하여 안전한 방법으로 치료해야 합니다.